লা ইলাহা ইল্লাল্লাহ। আব্বা তাহারা। লা ইলাহা ইল্লাল্লাহ। আব্বা তাহারা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। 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 লা ইলাহা ইল্লাল্লাহ। আব্বা, আর ভালা লাগে না জিকির করতে। আব্বা, আব্বা, কেটটা কত আছিন? কেটরে বাবা 3 পোয়া আছে। কয়েকদিন আগে নাপছি দে 1 কিলো অইলো। ইটা তুই বুঝছত না। ওইটা আমার, ওই যে কুদাল একটা সাড়ার কারিশমা আছে না, ওই কারিশমা দিয়ে একের বানাইছে। আব্বা, কুদাল দি এইভাবে কারিশমা দেখাই দে, কাটতাছ। তুই 3 পোয়া কেত একের বানাইছ। তে 2 দিন বাদে আমরা কবরো যাওয়া লাগতো না? কবরো গেলে কিতা অইবো আব্বা? কবরো গেলে কিতা অইতো আবার? ওয়াজের মাঝে কত কথা কয় আব্বা, জানুনি, চউখে দি পানি আয়, মাইনষে লাইল কাটে যারা, পরর সম্পদ আনে যারা, এরা শাস্তি অয়। আরে এরা হোক দো বেটা, আমি কি সুন্নত বাদ দিছি, টুপি আমার মাথাতে পরে? না, তোমার মাথাতে জীবন আমি দেখছি না টুপি পরতে, আমি বুঝি পরে। আমি আইল কাটার সময় কিতা কইছি? জিকির করছো, লা ইলাহা ইল্লাল্লাহ। আমি তো তুল উঠিছি আপনার রাতে। কই, আব্বা তাড়াতাড়ি কাইট্টালা। শুনাইয়া বউ দেখলো ভাই আছে। ওই তো তুই আমার বেটা, ওই কথাটা তুই কইতে, তাড়াতাড়ি কাইট্টালা। বুঝছত নি? তা কাটি ওর, আমি লাইল কাটার সময় কুবে কুবে কিতা কইছি? কইছো, লা ইলাহা ইল্লাল্লাহ। তে আমি তো সুন্নত পালন করি, সব কিছু করিয়া। এখন লাইল কাটার পরে 2 রাকাত আবার সুন্নত, এই নমাজ পড়ে দিবি। পড়ে দিবা? অয় রে বাবা। আব্বা, হ্যাঁ। আমি তোমার হাতে কিতা কইছি কছাইন? তুমিও কইছো যে তাড়াতাড়ি আব্বা কাইট্টালা। ও, হয়তো। আমি তো তুলনা দিতে তোমার শরীরে ইট উঠলো না। না, না। হ্যাঁ? তুই তো আমার ফুলা না রে ভাই, বেটার মতো অইছস। বেটার মতো অইবো না। আব্বা, আব্বা, হ্যাঁ। তুমি তো এইভাবে কাইট্টা ছাড়িয়া, পরের কেত কাইট্টা ছাড়িয়া করতেছ। ইটা বিচার দেওয়া লাগতো না, কছাইন। তুমি তো ইটা বুঝতে পারতাছো না। বিচার দিমু নে বেটা। আগে বাড়াইলাই। লা ইলাহা ইল্লাল্লাহ করি আর দুইটা কুবটা বাড়াইলাই। কাটতাছো যখন তুলে, এবারের বছর তুলে এক সপ্তাহ বাইরে যাইবো না, বালা করি কাইট্টা লাও। একবারে টেম টেম যা আছে একবার সুজা করি লাও। ও তো না বেটা, তুই আমার ফুলা। আহ! আব্বা, তুমি কিতা করো বুঝলাম না। ওই ওরে তুমি বাবা। একবারে কিতা আচ্ছা, তুই ক, তো তুই ক। আব্বা তাড়াতাড়ি কাইট্টা লাও। আব্বা তাড়াতাড়ি লা ইলাহা ইল্লাল্লাহ। আব্বা, নামাজ পড়ি লই তো। আজান পড়িছে রে। নামাজ পড়িছে, আজান পড়িছে না, ওরে বাবা রে। তে ল, নামাজটা পড়ি লাই। অ্যাকশন। আব্বা তাড়াতাড়ি। লা ইলাহা আব্বা তাড়াতাড়ি। লা ইলাহা ইল্লাল্লাহ। আব্বা তাড়াতাড়ি। লা ইলাহা ইল্লাল্লাহ। আব্বা, পেটে বলে গেছে, আমি বাড়িত যাইমু আব্বা। আমার আর পেটে মানতাছে না। কিতা কস বেটা, বাড়িত যাইতে গিয়া? তে হারো ভাই, জন যাইতে রে বাবা। 2 রাকাত নফল নামাজ পড়ে লাই। 2 রাকাত নফল নামাজ কেন পড়তা? ওই যে বুঝছস না আমি কেন পড়ি? ও, লাইল কাটার। লাইল কাটার। বুঝছি আমি। আরে, পড়ে লা আব্বা। আমি সুন্নত রাখি সব কাজ করি। তুমি টেকা বেড়ো আব্বা। তো পড়ে লা কারো। আমি মনে করি ওই এলাকার মাঝে তোমার মতো একজন লাইল কাটি হতো, তাকে থাকতো। তাহলে মনে বন্ধের কেত গুছতো দুইজনে রয়ে গেল। আরে বাবা রে। আহ! তুই আমার মনে কথা কইছস কা? আচ্ছা, আচ্ছা, আব্বা, নামাজটা পড়ে লাও, উজু করে লাও। এ বেটা, উজু করতাম। আমি এক উজু করলে, এক উজু করলে পাঁচ ওয়াক্ত তামাম আমার উজু থাকে রে। পাঁচ ওয়াক্ত উজু পাঁচ ওয়াক্ত তামাম। এক উজুতে পাঁচ ওয়াক্ত নামাজ পড়ো। এ, তোর আব্বা কিতা বেটা বুঝছত নি? বুঝছি, এই কারণে তোমার নাম পড়ছে না। 1 নম্বর মনাইয়া, লাইল কাটিয়া মনাইয়া। অখন বুঝছত নি? ও, পড়ো, পড়ো, পড়ো নামাজ। পড়ে লাও। আমি পাইছি তো, আমি বেটা, ভুল লাগছে আব্বা। ভুল হইছে। অ্যাকশন। আব্বা, উজু করে লাও। আরে বেটা, কিতা উজু করতাম? আমি এক উজু করলে পাঁচ ওয়াক্ত নামাজ পড়তা রে তোর বাপে। পাঁচ ওয়াক্ত নামাজ? পাঁচ ওয়াক্ত। এক উজুতে পাঁচ ওয়াক্ত নামাজ পড়ো? হ্যাঁ। এর ভিতরে উজু ভাঙে না? উজু আমার ভাঙে না। আব্বা, আব্বা, তুমি ঠিক আছো? ইয়ার তো তোমার নাম পড়ছে, শেরশা মনাইয়া। ও, আচ্ছা। নামাজটা পড়ে লাই। পড়ে লাও। তাড়াতাড়ি। খিদা লাগছে বেটা, আচ্ছা রে, ভুক লাগছে, খাইতাম না। আরে বাবা। মায়ে মনে রাইন্দা বাইরে তো আছে। আল্লাহু আকবার। আব্বা, আব্বা, তুমি তো উত্তর জন্য করতেছো। আব্বা, আব্বা।